އައްސަލާމު ޢަލައިކުމް. ފްލޮކް ދި އިންޓަރނޭޝަނަލްގެ އަހުލުވެރިންނަށް މަރުޙަބާ. ސޭކްސްތާނާ ބެހޭ އެއްވެސް ޚަބަރެއް ނުލިބި ގިނަ ދުވަސްތަކެއް ފާއިތުވުމަށް ފަހު އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ ސޭކްސްތާނުގެ ސައިންސީ ދުނިޔެ، އިޖްތިމާޢީ ދުނިޔެ، ފިލްމީ ދުނިޔެ އަދި ކުޅިވަރީ ދުނިޔެއިން ހިނގަމުންދާ ކަންތައްތަކެއް ގެނެސްދެވޭތޯ. ދެން އޭގެ އިތުރުން އަދި އެންމެ ހިނގާ ލަވަ، ހަފްތާގެ އެންމެ ހިނގާ ލަވަ، އެއީ ޓޮޕް ވަންގެ ގޮތުގަ ގެނެސްދޭނަން. އަހަރުމެން މި ގެނެސްދޭ މައުލޫމާތުތައް ޤަބޫލުކޮށް، އެއަށް އަމަލުކޮށްފި މީހާއަށް ލިބޭ ގެއްލުންތަކުގެ ޒިންމާ ޚުދު އެމީހަކު އުފުލަން ޖެހޭނެކަން މި ފުރުސަތުގަ ހަނދާންކޮށްދެން. ސޭކްސްތާނުގަ ނަން ހިނގާ ސައިންޓިސްޓެއް ކަމަށްވާ ޕްރޮފެސަރ މިސްޓަރ ކަޗޯލް ސޭކްސްތާނުގެ އިޤްތިޞާދާ މެދު ވިސްނަމުންދާތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އަލަށް ތައްޔާރު ކުރެވުނު ކަޗޯލް ސިކުނޑި ފައިންޑަރަކީ ސޭކްސްތާނުގެ އިޤްތިޞާދީ ހާލަތު ރަނގަޅުކޮށް، އާ އީޖާދުތައް ކުރާނެ މީހަކު ހޯދުމަށް ޓަކާ ތައްޔާރު ކުރެވުނު މެޝިނެއް. މި މެޝިނުގެ ޒަރީޢާއިން މިހާރު ސޭކްސްތާނުގަ ހުރި އެންމެ އިންޓެލިޖެންޓު މީހާ ނުވަތަ އެންމެ ވިސްނުން ތޫނު މީހާ ހޯދޭނެ. މި މީހާއަކީ ސޭކްސްތާނުގެ ރައްޔިތުންނަށް ރަން ދުނިޔެ ދައްކާ ސޭކްސްތާނުގެ އިޤްތިޞާދީ ހާލަތު ރަނގަޅު ކުރާނެ މީހެއް. ދެން އަހަރެމެން ލަފާކުރާ ގޮތުގަ މީނާ ސޭކްސްތާނަށް އަލަށް މި ތައާރަފް ކުރާ ޓެކްނޮލޮޖީ ވަގަށް ނެގުމަށް އެއްވަނަ ދުނިޔޭގެ ޤައުމުތަކުން ވެސް މަސައްކަތް ކުރާނެ ކަމަށް އަހަރެމެން އޮންނާނެ ލަފާކޮށްފަ. އެކަމު އަހަރެމެންނަށް ހީވަނީ ވަގަށް ނަގައިގެން ބޭނުން ކުރެވޭ ކަހަލަ ޓެކްނޮލޮޖީއެއް ނޫންހެން މީނަ ސޭކްސްތާނަށް ތައާރަފް ކުރާނެ. ކޮބާ ޓެސްޓު ކުރަން އައިސް ތިބި މީހުން ވައްދަން ވީނު؟ އެއަށްވުރެ ކުރިން އަޅުގަނޑަށް ފެނޭ ކަޗޯލްގެ ސިކުނޑި ޓެސްޓު ކޮށްލަން. އެއީ. އެއީ ކަލޭ ކާބަފައިންގެ ތަރިކައަކަށް ވެދާނެ ދޯ؟ ސޮރީ ސަރ. ވަޢަލައިކުމް ސޮރީ. އެމީހުން ވައްދާ. Sir, here you are. Oh. Sit down, please. Oh, yeah. ޓެސްޓް ކޮށްލަންވީނު ދޯ؟ މާސްޓަރ، މި މެޝިންގެ ޓެސްޓް ކުރުމާ ބެހޭ ބައިގެ ތައްޔާރީތައް ކުރަން ފަށަންވީ. ޔެސް، ސަރ. ފުރަތަމަ އަހަރުމެން ޖެހޭނީ މި ކޮމްޕިއުޓަރ ފީޑް ކުރަން. ނަމާ، ދެން ދަރިފަސްކޮޅާ، އާއިލީ ހުރިހާ ކަންތައްގަނޑަކާ، ދެން އައިސް އުފަންވީ އިރުވަރާ ހުރިހާ އެއްޗެއް މިއަށް ފީޑް ކުރުމަށް ފަހު، ދެން ޓެސްޓުތައް ކުރިއަށް ދާނީ. އެހެންވީމާ މައުލޫމާތު ބޭނުންވާނެ. ކޮން ނަމެއްތޯ ކިޔަނީ؟ ޖަނާބް. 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 ބައްޕައަށް ކިޔަނީ؟ ހިޖާބް. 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 މަންމަޔަށް؟ އަޖާބް. އަޖާބް. ޖަނާބުގެ އަނބި، ހިޖާބުގެ ދަރި، ޖަނާބް. އުފަންވީ އިރުވަރު އިނގޭތަ؟ ދެވަނަ ބޮޑު ހަނގުރާމަ ކަމަށް ލަފާ ކުރެވެނީ. ދެވަނަ ބޮޑު ހަނގުރާމަ، ސެކަންޑް ވޯލްޑް ވޯ. އެކަމް އަހަރެމެން އިރުވަރު ބަލަން ބޭނުންވާނެ އިނގޭ. ތަންކޮޅެއް މިކޮޅަށް ޖެހިލަދޭން. އެއީ ކެތި، ރޯނު މިޔަހެނި، ތިން ނަކަތުގެ މެދުތެރޭ، ހަނދު އޮއްސުނު ވަގުތަށް ކުޑަ ތަންކޮޅެއް ކައިރިވެ. އޯކޭ. އުފަންވާ އިރުވަރު ބެހެއްޓުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ސަރ، މީތި ވޯކެއް ނުކުރި. ވޯކެއް ނުކުރި؟ ހުޅުވާ ބަލާ ކީއްތޯ ވީ؟ މީގެ ތެރޭ އެބަ މީހަކު. މީހަކު އެބައޮތޭ؟ އާ. ނުކުންނާށޭ ބުނޭ. އެމީހާ އޮތީ ގެރެންޓީ ހަމައެއް. ގެރެންޓީ ހަމައެއް ބާ؟ އާ، އެނބިރު ޖަމާއަތްތެރިންނަށް ޕޭޖު ކުރޭ. ޖަމާއަތްތެރިންނަށް ޕޭޖު ކުރެވެނީ އެމީހާ ނެރިގެން. މިއޮތީ އެސޮރުގެ ރިޕޯޓް. މިވެސް ހަވާލުކުރޭ ޖަމާއަތްތެރިންނަށް. މިސްޓަރ ޖަނާ، ވަންނަންވީތޯ؟ ނޫން، ނޫން، ނޫން. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑު އަންހެނުންނާ ބައްދަލުކޮށްލަން. ފޯނު ކޯލެއް ލިބިދާނެތޯ؟ ކީއްކުރަން ފޯނު ކުރަންވީ؟ އެއީ، ޖަމާއަތުންނަށް ޕޭޖު ކުރުމުގެ ކުރިން އަޅުގަނޑު ބޭނުންވޭ އަންހެނުންނަށް ވަސިއްޔަތެއް ހަވާލުކުރަން. އޮފް، ޖަނާ. އެއީ އޮން ޓެސްޓެކޭ. ފުރަތަމަ މެޝިން ހަދައިގެން ޓެސްޓު ކުރި ދުވަހު ވެއްދި ކުއްޖާ ދެން ހަނދާން ނެތިގެން އޭގެތެރޭ ބޭއްވިފައި އޮތީ. އެވަރު ކަމެއް ނޫން. މިހާރު މެޝިން މުޅިން ބަރާބަރު ވާނެ. ދޯ މާސްޓަރ ކަޗޯލް؟ އޯކޭ. ހިނގާ ވަންނަން. މި މަޖުބޫރު ކަމެކޭ މި ޓެސްޓު ކުރުން މީ. ކަލޭ ބިރު ނުގަންނަންޏާ އަހަރުން ބިރު ނުގަންނާނެ. ޖަނާބު ހާސް ނުވަންޏާ އަހަރުން ހާހެއް ނުވާނަން. ހިނގާ ވަންނަން. ކަޗޯލް ވައްދާ މި. ނޫން، ނޫން، ދެން ބައްލަވާ. ވަދޭ، މަޖުބޫރު ކަމެކޭ މީ. ސޭކްސްތާނު ކޮންމެ ރައްޔިތަކު ޗެކް ކުރަން އަންގާ އެބައޮތޭ. ނޫން، ދެން ބައްލަވާ. މާސްޓަރ ކަޗޯލް އޮން ކުރޭ. އޯކޭ، މާސްޓަރ ކަޗޯލް. މިސްޓަރ ޖަނާބު ނެރެމި ދެން. ދެން މައްސަލައެއް ނެތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެއީ އަހަރެމެން ބޭނުންވާ ވައްތަރުގެ މީހަކަށް ނުވި އަދި. އެ މިހާރު ކަލޭ ވިސްނުމުގެ ފެންވަރު މި ދައްކަނީ .099، 099. އެހެންވީމާ އަދި އެ ފެންވަރަކުންނެއް ސޭކްސްތާނުގެ ކަންތައްތަކެއް ކުރިއަކަށް ނުގެންދެވޭނެ. މިހާރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެން. ދެން އަޅުގަނޑަށް ކޮންކަމެއްތޯ ކުރެވޭނީ؟ އެ ޖެހޭނީ ދެން ބަލާ މިހާރު ފުދޭވަރަކަށް ކަލޭގެ މި ޑޭޓާތަކާ އެއްގޮތަށް ހުންނާނެ އަހަރެމެން މިއަށް ވީޑިއޯތަކެއް ހަދާފަ. މީ އޮޓޮމެޓިކްކޮށް ހަދާދޭނެ. ދެން އެބަ ޖެހޭނެ އަހަރުން ބަލާލަން ޖެހޭނެ. ބަލާލީމަ އެނގޭނެ. މިހާރު މި ފެންނަނީ ޖަނާބަށް ކުރެވިދާނެ މަސައްކަތް. މިހާރު ބިޑި އެ ގޮށި ހަދާލާފަ، އޭގެ ތެރެއަށް ދުންފަތްކޮޅެއް މީހަކު އަޅާފަ ދިނީމަ، އޭގެ ކޮޅު ޖަނާބަށް ބަންދުކޮށްލެވިދާނެ. އެއީ ޖަނާބަށް ކުރެވިދާނެ މަސައްކަތެއް. ދެން މީގަ ރަނގަޅުވާނީ ޖަނާބު އެކަހަލަ ގުރޫޕަކާ ގުޅިގެން އެ މަސައްކަތް ކުރިއަށް ގެންދިޔަ. ފުދޭވަރަކަށް އާމްދަނީވެސް ލިބޭނެ މި މަސައްކަތުން. އެކަމަކު އަޅުގަނޑަކީ ޝިޕިންގް ލައިންގެ އޯނަރެއް. ބޯޓަކާ ބެހޭ އެއްވެސް ކަމެއް މިއަކު ނުދައްކާ. މިހާރު ޖަނާބުގެ އިރުވަރު އަހަރުމެން މިއަށް ފީޑް ކުރީމަ، އެއިން ދައްކަނީ ޖަނާބަށް ކުރެވޭ މަސައްކަތް. އެހެންވީމަ އަހަރުމެން މިއަކު ދޮގެއް ނަހަދާނެ، ކޮމްޕިއުޓަރު ނަހަދާނެ ދޮގެއް. އިންސާނު ދޮގު ހެދިޔަސް. ދެން ނޯންނާނެތަ އެހެން ކަމެއް ކުރެވޭނެ؟ ދެން ޖެހޭނެ އަނެއްކާވެސް ބަލާލަން ކޮންކަމެއްތޯ ކުރެވޭނީ. އެ ހުންނާނެ އެތައް ބައިވަރު ވީޑިއޯއެއް މިހާރު މި ތައްޔާރު ކުރެވޭ ކޮމްޕިއުޓަރުގެ ޒަރީއާއިން. މިހާރު އަހަރެން ބަލާލަދީފާނަން އަދިވެސް އެއްފަހަރު ކޮންކަމެއްތޯ ކުރެވޭނީ ޖަނާބަށް. މިހާރު މީ ޖަނާބަށް ކުރެވިދާނެ މަސައްކަތެއް މިވެސް. ކިއްލި ގޮށްޓަށް އަޅާފަ ކޮޅު ބަންދު ކުރުން. އެހެންވީމަ ޖަނާބުގެ މަސައްކަތަކަށް މިއޮތީ ކޮޅު ބަންދު ކުރުން. އެކަމަކު ކުޑަކުޑަ ކުރިއެރުމެއް މީގަ އެބަ އުޅޭ. އެއީ ތަންކޮޅެއް ބޮޑެތި ގޮށީގެ ކޮޅުވެސް އެބަ ބަންދު ކުރެވޭ ޖަނާބަށް. އަޅުގަނޑު ދެން މި މަސައްކަތް ހަމަ ފަށަންވީތޯ؟ އާދެ، މިކަހަލަ ގުރޫޕަކާ ގުޅިގެން ކިއްލި ބިޑި ގޮށްޓަށް އަޅާދިނީމަ ބަންދު ކުރަން ފަށަން. ކޮޅު ބަންދު ކުރުން. މިހާރު ޖަނާބަށް އެނގޭނެ ޖަނާބު ޝިޕިން ލައިން ހިންގަން އުޅޭއިރުވެސް ހަދާނެ ގޮތް ހުސްވެ، ބޯ ހާސްވެ، ނުނިދި ބޭސް ކާން ވެސް ޖެހޭނު. އޭގެ މާނަޔަކީ އެއީ ޖަނާބަށް އެކަންތައް ނުކުރެވެނީއޭ. އެކަންތައް ނުޖެހޭނެ ބޯ ހާސްވާކަށް ރޭ ނިދާ ބޭސް ކާކަށް. ފައްޓަން. ދެން ޖަނާބުގެ ޝިޕިން ލައިން އަހަންނަށް ދޭން. އަހަރެން އެ ޝިޕިން ލައިން ހިންގިޔަސް އެ ބޯޓްތައް މަސައްކަތުގަ އަހަރެން އުޅޭއިރު ޖަނާބުގެ މި މަސައްކަތުގެ އެއްޗިހި އެކްސްޕޯޓް ކޮށްދޭން. ކިއްލިކޮޅާ ބިޑިކޮޅާ. ވަރަށް ކުޑަކުޑަ ޗާޖެއް ނަގާނެ. އަޅުގަނޑުގެ ޝިޕިން ލައިންގެ ހުރިހާ ލިޔެކިޔުންތައް ވީ ތިބޭފުޅާ އަތުގަ. އެއްޗިހިންތަ އަޅުގަނޑު ގޮށި ހަދަން ދެއްވަންވީތޯ؟ ކަރުދާސް ބޭނުމެއް ދޭ ކޮންމެސް ޗާޕުކުރާ ތަނަކަށް ދޭ. މާސްޓަރ، ނެރެ، ނެރެ، ނެރެ. Sir, here. Sit down. ވަރަށް ބިޒީ މިއޮތް، ތަންކޮޅެއް އަވަސްކޮށްދިނިއްޔާ ރަނގަޅު. އެހެންވީރު ކަލޭގެ އިންފޮމޭޝަން އަހަރެން އޮޓޯއަށް ލާނެ އިނގޭ. ސާރ. ޖޫނިއަރ، ވައްދާ. ޖޫނިއާ މި މަސައްކަތެއް ނުކުރޭ. ހުޅުވާ ބަލާބަ އެތެރޭގަ ކޮންމެސް މައްސަލައެއް އުޅޭ. އޯ، މިތާ މި ވެގެން އުޅޭ ގޮތަކީ ދޯ. އަތްލާ އެއްޗިހި. ތީތި ހުރެގެން ނުވާނެ އެއްވެސް ކަމެއް. މަވެސް އެބަ ހިތަށް އަރައޭ މީ ކޮން ދަރަނި ހިސާބުތަކެއްބާއޭ މި ދައްކަނީ މީ. ސޮރު ގެންގުޅޭ ލޭންދޭނު ފޮތް މި ވަނީ މިތާ އެތެރެއަށް. އަދި މަޑުކޮށްލަ ކުޑަ ވަގުތުކޮޅެއް. އަހަރެމެން އަދި މި ހޯދަން އުޅޭ ފެންވަރުގެ މީހަކަށް ނުވި. ދެން ރަނގަޅު ދިޔަސް. އެހެންވިޔަސް ނަތީޖާ ލިބެން ވާން. އާ، ދެން ބޭނުންކަމަށް ވަންޏާ ނަތީޖާ ދައްކާދެވިދާނެ. އެ ކަލޭ ވިސްނުމާ، ވިސްނުން ހުރި ވަރުން ކޮންކަހަލަ ކަންތައްތައްތޯ ކުރެވޭނީ ދޯ؟ އެ ދައްކާލެވިދާނެ. ވީޑިއޯ ކޯލް ހަދާން ޖެހޭނީ. މިހާރު އެ ފެންނަނީ ކަލޭ ކުރެވިދާނެ ކަމެއް. މަށަށް؟ މަ މީ ބޮޑު ކުންފުންޏެއްގެ މެނޭޖަރެކޭ. މިކަންތައް މަށަށް ގަބޫލެއް ނުކުރެވޭނު. ކިހިނެއް ވާނެ ކަމެއް ތީ؟ ނޫން، ދެކޮ މި ވީޑިއޯ މި ކޮމްޕިއުޓަރ ފީޑްކޮށް ކަލޭ ހުރިހާ މައުލޫމާތެއް ކަލޭ ސިކުނޑީގަ ފީޑް ކުރީ އެ ދައްކަނީ. ގަބޫލެއް ނުކުރަން. ޔަގީން މީގެ ބެޓްރީ އެއްޗެހި ޑައުން ވެފަ އެހެރީ. ތި ބެޓްރީ މަދުކުރާ ނުޖެހޭނެ، ތި ބެޓްރީ ދަށްވާ އެއްޗެއް ނޫނޭ، އިންޖީނުގެއާ ގުޅާ ހުންނާނީ. މަހަ މައްސަލަ ޖައްސާ ކޮމްޕިއުޓަރުން ދައްކަނީ އެއީ ކުރެވޭނެ ކަމަކީ. ޖޫނިއަ، ނެރޭ، ނެރޭ. ފައިލް. ސިކުނޑި ޓެސްޓު ކުރާ އެއްޗެކޭ ކިޔާފަ އަހަރެންގެ މާޒީ ހުރި ގޮތެއް ދައްކައިފި. ދެން ދޭ ފުނޑާ ކުންފުންޏެއް ހުޅުވާ. ސޭކުން ވެސް އުޅޭ އިނގޭ ތާކު ތާކު ދިޔަ. އެއްކަ މީހާ ގޮއްސި ހަޅޭއްފަޅޭއްލަވަމުން. މޮޔައެއްތަ އަނެއްކާއި؟ އެކަހަލަ ކިތަންމެ ބަޔަކު އަންނާނެ. ދެކޮ މިގޮތަށް ފަހަރަކު މީހުން ގެނެސްގެން ޓެސްޓުކޮށް ނިމޭއިރު އަހަރެމެންގެ އުމުރު ހުސްވެދާނެ. ދެން މިނޫން ގޮތެއް ނޯންނާނެތަ ޖޫނިއަރ މިކަމަށް؟ މިހާރު އަހަރެން އަތުގަ އޮތް ޑިސްކު މިތާ ހުރިހާ މައުލޫމާތު، ސޭކިސްތާނު މީހުންގެ މައުލޫމާތު އޮތް. އޭތި ލައްވާ އޮޓޯ ކިޔުއްލީމަ ބަރާބަރުވާނެ. އޭރު މަސައްކަތް ކުރާނެ. މިއޮތީ. އެ ޑިސްކު އެއްޗެއް ގެއަށް ގެންދަން ވެރި ދޯ މިހާރު. ނިދާނެ ވާގޮތެއް. ދެން ބަލަމާ ހިނގާ. އޯ، މި ކާކު ތަނެއް ދޮރެއް ނޭނގެ. އޯ، އެންގްރީ މޭން. ޗި، ވިޔާނުދާ މީހުން އުޅޭ ސޭކުސްތާނު އިނގޭ. ޖޫނިއަ، އަދަބެއް ސަދަބެއް ނެތެއްނު ސޭކުސްތާނު މީހުންގެ. އަނެކަކު. އެއްވަރުގެ މީހުންނާ މި ދިމާވަނީ. އެ ހާދަ ވައްތަރޭ އަހަންނާ، އެ ކާކުތަ އަނެއްކާ؟ އޭ، އާޓުގެ މީހެއް. ޖޫނިއަރު ފޮޓޯ އަރާނެތަ ސީނިއަރު މިހެން ތިއްބާ؟ އެ ޖޫނިއަރެއް ނޫން، އެ ކޮންމެސް ވިޔާނުދާ މީހެއް އެއީ. ޖޫނިއަރ މި ކުރިޔަކަށް ނުދިޔައޭ. އޭރި އެ މީހާ ފެނިފަ، އޭނދަ ވައްބޮޅު ތެރެއިން ފެންނަނީ. ވައްބޮޅު ތެރެއިން؟ ދެން ނުދާނެ ކުރިޔަކަށް. ދެން އޭނަގެ އިންފޮމޭޝަން އެންޓާ ކުރޭ. އެ އަހަރެން މިދަނީ އެމީހާ ހޯދާން. ވަރަށް އަންނާނެ. އެ ކީއްކުރަން؟ މިހާރު އެ ކޮންމެސް ތަނެއް ނިޝާނެއް އެބަ އުޅޭ ކަންނޭނގެ. 4 ފޫޓު ބައި. ރަނގަޅު. ދާންވީ އަހަރުމެން. އެ؟ ދާންވީ. ކޮންތާކަށް؟ އެ، މާ މި މިހާރު ދާންޖެހިއްޖެ ބާބާ އިނގޭ. މިހާރު އަހަރެމެން ހޯދި ހޯދުމުން އެނގުނީ ތިޔައީ ސޭކުސްތާނު ހުރި އެންމެ ވިސްނުން ތޫނު މީހާ. އެހެންވީމަ އަހަރެމެން މި ހަދަމުން ގެންދާ މި މެޝިނު ވަކި ހިސާބަށް އެރީ ހުއްޓިފަ. ކުރިޔަށް ދާކަށް ނޭނގުނު ދެން. އަހަންނަކަށް ނޭނގުނު އެ ހަދާނެ ގޮތެއް. އެހެންވީމަ އޭތި ފުރިހަމަ ކޮށްދޭން. މީ މަސްކޮއްޓެއް ނޫން. މަސްކޮއްޓެއް ނޫން ތިޔައީ. ތިޔައީ ސޭކްސްތާނުގެ މުސްތަޤްބަލް ތިޔައީ. ތި މެޝިން ފުރިހަމަ ކުރެވިގެން ސޭކްސްތާނުގެ އިޤްތިޞާދީ ހާލަތު ރަނގަޅު ކުރެވެން އަންނަނީ. އެއީ މުސްތަޤްބަލް އޮންނަނީ. އާ، އެހެން އޭތި ފުރިހަމަ ކޮށްދޭންވީ އަހަރެމެން. މިހާރު ތީ މަސްވެރި ނޫނޭ، ތީ ޕްރޮފެސަރ ޕިޔާރޭ ލާލް. އަހަންނަކަށް ނޭނގޭ. އޯ، އެނގޭނެ، އެނގޭނެ ކަމަށް ކޮމްޕިއުޓަރ އެބަ ދައްކައޭ، މަސައްކަތް ފަށަން ވީނު. އަހަންނަށް އެނގޭ ގޮތަކަށް މަ ބުނެފަ، ކަލޭމެން ވާނެ ހަދަން. އާ، ޤައުމީ ޚިދުމަތުގަ ތިހެން ވާންޖެހޭ. ހިނގާ މަސައްކަތް ފަށަން ހިނގާ. އާ، ހިނގާ. ކޯޓް ލާން ވާނެ. މަސައްކަތް ކުރާ. މިހިރީ އެއްޗެހި ލައިގެން. ތި ކަމަކު ނުދާނެ ތި މާއްދާ އެދު. މިހާރު ތި މަސްވެރިން ނޫނޭ، ޕްރޮފެސަރ ޕިޔާރޭ ލާލް. އޭ ޖޫނިއަރ، ފޮތި ގެނޭ. ޖޫނިއަރ، ޕްރޮފެސަރ ބުނާ ގޮތަށް މަސައްކަތް ކުރޭ. އޯހޯ، މަށަކު ވާ ގާތެއް ނޫން. އޭ، ނުކުމޭ. ކިހިނެއް ހަދަނީ ޕްރޮފެސަރ؟ އޮރޭ ބަލާފަ ދޭނެ. ތި ހާދަ ފާޑަކަށް މިއޮތީ. އޭނަ ދެކޮޅު އަސްކޮޅު ދާބަލަ. އަސްކޮޅު ޖަހާ. ގުޅަންވީ ދޯ؟ އަސްކޮޅު ދާބަލަ. އަނެއް ދެކޮޅުގަ މަގުލަހެއް ބައްދާ. ދެން ވަގޮށެއް ޖަހާ. ތިޔަ ހެރީ ތީ ނިމިފަ ދެން. އާ، މިއޭ އަހަރުމެންނަސް ގުޅަން ނޭނގުނު ދެ ނަރަކީ. އެހެން ބާ. ތެންކް ޔޫ ވެރީ މަޗް. ކަރަންޓު ދެމާ؟ ކަރަންޓު ދޭން ޖެހޭތަ ތިޔަ؟ ކަރަންޓު ދިނީމަ މި ހިނގާނެ. ހިނގާހެން މި. މި ހިނގީމަ ފެންނާނެ ސޭކްސްތާނުގެ މުސްތަޤްބަލް އޮންނަ ގޮތް. އޭ؟ ކޮންތާ ކަލޭ ތި އުޅެނީ؟ މަ ކިޔާ މޮޅު ބައިދާ. އިންޖީނެއްގެ ސައިލެންސަރު ދުނިކޮށް އޭ ކޯޓު. ކިހިނެއްވީ؟ އޭ؟ ދޭ، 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 މާތޭ، މާތޭ. ވަރަށް ވިސްނުން ތޫނު، އަދިވެސް ވިސްނުން ތޫނު މީހުން ގެންނަންވީ. އަދިވެސް ކަލޭ މި މެޝިނު ހެދުން ހުއްޓައެއް ނުލާނެ. އެ ކެޔޮޅު ކަލޭގެ ވާ އޭތި ގޮއްވާލައިފިތަ؟ އޭ، އަންނަ ހީވަނީ މަހަށްދާ މީ ކަޗޯލުހޭ. ކަޗޯލު ސީ މަހަށްދާ. އެހެންނު. މީ ސޭކްސްތާނުގަ މިހާތަނަށް ބޭއްވުނު އެންމެ ފޯރިގަދަ، އެންމެ ގިނައިން މީހުން ވަން އަދި އެންމެ މަދުން ފައިސާ ލިބުނު ސޭކީ ރެސްލިން މެޗެއް. މި މެޗަށް ގިނައިން މީހުން ވަދެފަ ވަނީ ނުސީދާކޮށް ކަމަށް ވާތީ، މި މެޗަށް ވަނީ ކިތައް މީހުން ކަމެއް އަދި މިހާތަނަށް ހޯދިފައެއް ނެތް. މި ހަފްތާގަ ނިކުތް ފިލްމުތަކުގެ ތެރެއިން އެންމެ ހިނގާ ފިލްމުކަމަށް ލޯލޯމަތިން ބެލެވެމުން އަންނަނީ ޕްރޮޑިއުސަރ އަފްލާތޫންގެ ފިލްމެއްކަމަށްވާ ޝީރީން ފަރްހާދު ޕާޓް 2. Quality controller speaking. މިއަދު ފެކްޓްރީގެ މަސައްކަތަށް ދިޔަ ކިތައް މީހުން؟ މިއަދު ގާތްގަނޑަކަށް 12 ވަރަކަށް މީހުން މަސައްކަތު ނިކުތް. އެހެން ވަރަށް ބާރަށް އެބަ ހިނގާ މަސައްކަތް. އާ، އެންމެ ރަނގަޅު. ދެން ފެކްޓްރީ މަސައްކަތް ބަލާލަން ދާން އަހަރެން ބޭނުންވޭ. އެހެންވީމަ މުންޗި ގޮވައިގެން އަހަރެން ދާނީ. ތަ މަޑުކޮށްލައްޗޭ އިނގޭ. ލައްބަ. މަޑުކުރާނަން އިނގޭ. އާ، ބޭބީ. އޯކޭ. އޭ، ކީއް ވެގެން ތިއުޅެނީ؟ މިނޫނިއްޔާ ދުއްވާނެ ތަނެއް ނުފެންނަނީތަ؟ އެ؟ އަހަ، ޓާކުރު. ކީއްވެ މިތާނގަ ކީއްކުރަނީ؟ ހާ، މުންޗި. މިއުޅެނީ އަހަރެން މަރުވުމުގެ ކުރިން މިމަންޖެގެ ލޯބި މިމަންޖެއަށް ހޯދާދެވޭތޯ މުންޗި. ސުބްޙާނަﷲ. މަ އޭރުވެސް ބުނި ވާހަކަ. ދެން ކިހިނެއް ހަދާނީ؟ މުންޗިވެސް އަހަރެން ދޫކޮށްފަ ދިޔައީނު މުންޗި. އޭގަ ވާނެ ގޮތަކީ އެނގޮތް ތާކަށްނު މަސް ދުވާނީ ދޯ. އެހެންވެ ދެން. ފަރުހާދު ސާހަބް. ޓާކުރު. ދެންވެސް ތި ތިރިކޮށްލާ. އޭރުން ރަނގަޅު ގޮތެއް ވާނީވެސް. ފަރުހާދު ސާހަބް. އަޅުގަނޑުގެ ނަސޭހަތަކީ، ޝީރީން ތިގެއަށް ގެންގުޅެން ނަމަވެސް ގެންގޮސްދެއްވުން. އެ ވަރަށް ނިކަމެތި ހާލު ޖެހިފަ އެބަހުރި. ގޮތެއްގެ މަތިން ތިކަންތައް ވާނެ. އޭ. ޓާކޫރު އަހަރެން ކުޑައިރު ބައްޕަ އަތުން ނެގި 50 ރުފިޔާ އަނބުރާ ދެއްކީމަ. ޓާކޫރު އޭނަ ދޭނެ ކަމަށް އެއްބަސްވި. އެހެން ހައްދަވާ ދެއްވާނެ އެހެންތޯ؟ ޓާކޫރު، ޓާކޫރު. ދެން ފިކުރު ނުކުރޭ. މުޅިން ހުރިހާ ކަމެއް ހަމަޖެހިދާނެ. ވަރަށް ބޮޑު ބުރައެއް އިނގޭ މުންޗި އަހަރެންގެ ބޮލުން މިހާރު މި ނެއްޓުނީ. މުންޗި ބުނަން ވާހަކައެއް. އަހަރެން ދިރިއުޅޭނެ މަސައްކަތެއް ހޯދާދީ ތި ފަރުހާދުގެ މަސައްކަތް ކުރާ ތަނުން. ފެކްޓަރީން ލިބިދާނެ މަސައްކަތެއް އަހަރެން ނަންގަނެދާނަން. ސްޓޮޕް، ސްޓޮޕް. މި ޓާކޫރަށް ވަޒީފާއެއް ހޯދަދޭށޯ މިތަނުން. އެހެންވީމަ، މިއަދުން ފެށިގެން މަސައްކަތަށް ފޮނުވާ. އަދި ބުނާ. އެއްކައި 50 ރުފިޔާ ފުރަތަމަ މަހު މުސާރައިން ކަނޑާ އެއްޗެއް. މައްސަލައެއް ނޯންނާނެ. ޓާކޫރު، މުޅިން ހަމަޖެހިއްޖެ ހުރިހާ ކަމެއް. ތެންކް ޔޫ މުންޗިޖީ، ތެންކް ޔޫ ވެރީ މަޗް. ޝުކުރު އަދާކުރަންވީކީ މަށަކަށް ނޫން، ފަރުހާދު ސާހަބަށް. އެސޮރަށް ޝުކުރު އަދާކުރާނީ، އެސޮރު ބައްޕަ އަތުން ދަރަންޏަށް ނެގި 50 ރުފިޔާ ދީފަ. އާ، އެހެން ވަނީ ދޯ. އާ، ހިނގާ ދަމާ މަސައްކަތު ދޯ. އޭ، ސުޕަވައިޒަރ. މީގެ ފަހުން އޭނައަކީ ވެސް މިތާ މުވައްޒަފެއް. ކަލޭ މަސައްކަތް ދައްކާ އޭނަ އިނގޭ. ދާންވީ މަސައްކަތަށް ދޯ. ފިލްމުގަ ފެނުނު އެންމެން މުސްކުޅިކޮށް ދައްކާފަ ވަނީ ކީއްވެތޯ؟ އެއީ މިހާރު ޒުވާނުންނަށް އަންގާލަން ބޭނުންވަނީ ތި ޒާތްޒާތަށް މުސްކުޅިންނާ ދިމާނުކުރާށޭ. ޒުވާނުންނަކީ ހަމަ މުސްކުޅިވާނެ ބަޔެކޭ. އަދި އެހެން ނޫނަސް ޕާޓް އެކެއްގަ އުޅޭ ބަޔަކު ޕާޓް ދޭކާ ހިސާބަށް ދާއިރު ކޮންމެ ގޮތެއް ވެސް ތިބެން ޖެހޭނީ މުސްކުޅިވެފަ. އެހެން ނޫނީ މާ ތާކުން ތާކުން ޖެހޭ ކަމަކަށް ނުވާނެ. މި ފިލްމުގެ ބޮޑުބައެއް ބޭރު ގައުމެއްގަ ކުޅުނު ޚަބަރު އަޅުގަނޑުމެންނަށް ލިބުނު. ދެން ސޭކްސްތާނުގަ މިހާ ރީތި މަންޒަރުތައް ލިބެން އޮއްވާ ބޭރު ގައުމެއްގަ އެބައި ކުޅެން ޚިޔާލު ކުރެއްވީ ކީއްވެތޯ؟ އެއީ މިހާރު މި ފިލްމަށް އެންމެ ބޮޑަށް ބޭނުންވާ އެއް މަންޒަރަކީ ސަހަރާއެއްގެ މަންޒަރު. ދެން ސޭކްސްތާނުގެ ސަހަރާއިން ހުރިއްޔާ މި ހުންނަނީ 5، 6 މަތިމައްޗަށް ވެލިއަޅާ ހުސްކޮށްފަ. އެތާކު މަސައްކަތެއް ކުރެވޭކަށެއް ނޯވޭ. އެހެންވެ މަޖުބޫރުވީ މި ފިލްމުގެ ޝޫޓިން ބޭރުގަ ބާއްވަން. ސަހަރާގެ މަންޒަރު ނަގަމޭ. މި ފިލްމް ޕާޓް އެކެއްގަ އަންހެން ކުއްޖެއްގެ ބައި ފިރިހެނެއް ކުޅުވާފަ. ދެން ޕާޓް ދޭއްގަ ކިހިނެއްވެބާ އަންހެން ކުއްޖެއް ބޭނުން ކުރަން ޖެހުނީ؟ އެ ވީގޮތަކީ، ޕާޓް އެކެއް ބަލާ ސޭކްސްތާނުގެ އަންކުދިންނަށް މާ ބޮޑަށް އަސަރު ކުރި. އެއީ އެމީހުން ކުރަންޖެހޭ ކަމެއް ފިރިހެނުން ކުރީތީ. އެކަމަށް ލަދުވެތިވީ ކަންނޭނގެ އެމީހުން ކޮންމެއަކަސް ހިލޭ ސާބަހަށް އަންކުއްޖަކު މަސައްކަތް ކޮށްދިނީ. ދެން އެކަމާ އަހަރުން ވަރަށް ބޮޑަށް އުފާކުރަން. އަދި ސޭކްސްތާނުގެ އެފަދަ އަންކުދިންނަށް އަހަރެންގެ ފަރާތުން ޒާތީ ގޮތުން މަރުހަބާވެސް ކިޔަން. މި ފިލްމުގެ ސަބަބުން ސޭކްސްތާނުގެ ރައްޔިތުންގެ ދިރިއުޅުން ދާއިމީ ގޮތެއްގަ އަބަދު އެއްގޮތަކަށް އޮތުމާމެދު އެމީހުންގެ ހިތުގަ ޝައްކުތަކެއް އުފެދެން ފެށި. މި ހަފްތާގެ ޓޮޕް ވަން ލަވަޔަކަށް ހޮވިފަ ވަނީ ޕްރޮޑިއުސަރ އަފްލާތޫން އުފައްދާފައިވާ ލަވައެއް. މި ލަވަޔަކީ ޚަރަދުގެ ގޮތުން ބަލާއިރު، މައިކަލް ޖެކްސަންގެ ބްލެކް އޯ ވައިޓް ފަދަ ލަވަތައް ފަހަތަށް ޖައްސާލި ލަވައެއް. ދެލޯ ފުރާ ކަރުނުން އިންތިޒާރުގަ ވީމޭ، އެ ރީތި މާޒީ ޒަމާންވީ. އަހަރެން އޭރުގަވެސް ބުނީމެއްނު މީދާތަކަށް ނުބެންނަ ހިސާބެއްގަ އޮންނާށޭ. މިރޭ މި ކެޓީ ބޮޑު ކެއުންގަނޑެކޭ. ފާތިހާއެއް. މިހާ މޮޅު ލަވައެއް އުފެއްދުމުގަ ކިހާވަރެއްގެ ބުރަތަކެއް އުފުއްލެވިންތޯ؟ ވަރަށް ބުރަ އުފުލަން ޖެހުނު. އެންމެ ބޮޑު އެއް މައްސަލައެއްގެ ދިމާވީ ވާރޭ ވެހޭ މަންޒަރު ނެގުން. ދެން މިކަމުގަ ފެނުގެ މައްސަލަ ޖެހުނީ. އެންމެ ފުރަތަމަ އަހަރުން ބޭނުންކުރީ ސޭކްސްތާނު ފެން. ބޭނުންކޮށްގެން އެރޭ އެކްޓަރު ވަރަށް ބޮޑަށް ރުޅިއައިނު. ޝަކުވާތައް ކޮށްފަ ގެޔަށް ދިޔައީ. ފެން ލޮނިއްޔޯ؟ އޭނަގެ ހަމަ ކަމުނުދަނިއްޔޯ؟ ދެން އެންމެ ފަހުން ޖެހުނީ ބޭރުން ފެނުގެ ޝިޕްމެންޓެއް ގެންނަން. 25,000 ފުޅި ގެންނަން ޖެހުނު. މިނަރަލް ވޯޓަރ. އެ ފެން ޖަހަން އަދި ގެންނަން ޖެހުނީ ދުނިޔޭގެ މި ބޮޑެތި ޖަންގަލީތައް ބަލަހައްޓާ، ފެންދީ ބަލަހައްޓާ މީހުންގެ ތެރެއިން މާހިރު، ތަޖުރިބާ ލިބިފަ ތިބި މީހުން ގެނެސްގެން ފެން ޖެހީ. ދެން އެއީ ފެނުގެ މަންޒަރަކަށް ވާތީ އަދި އަހަރެމެންގެ ކެމެރާމެންނަކަށް އެއީ ކޮންމެހެން ކީކޭ ބުނާނެ އެއްކަލަހެން ނެގޭ ކަހަލަ މަންޒަރެއް ނޫން އެއީކީ. އެހެންވެ އިޓަލީ ވިލާތުން ގެންނަން ޖެހުނީ އަންޑަވޯޓަ ކެމެރާ ކުރާ މީހުން. ގެނެސްގެން ދެން ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކޮށްގެން މި ލަވަ ނެގުނީ. ކިހާވަރެއްގެ ޚަރަދެއް ހިނގިބާ؟ ސޭކީ ޑޮލަރުން ބަލާނަމަ، ސޭކްސްތާނުގެ ޑޮލަރުން ބަލާނަމަ، އެއީ ގާތްގަނޑަކަށް 25 ބިލިއަން ޑޮލަރު ޚަރަދުވި މި ލަވަޔަށް. ޔޫއެސް ޑޮލަރުގެ ރޭޓުން ބަލާކަމަށް ވަންޏާ ގާތްގަނޑަކަށް އެއީ 5 ޑޮލަރު ވަރު. ފަހެއް ނޫނީ ފަހެއް ބައި ޑޮލަރު ވަރު ވާނެ. މި ލަވަ ޓޮޕް ވަންގެ ގޮތުގަ ހިމެނުނީ އެކްޓަރު ތަމްސީލް ކޮށްދިން ބައި މޮޅުކަމުން ކަމަށް ސޭކްސްތާނުގެ މީހުންގެ ތުންތުންމަތިން އަޅުގަނޑުމެންނަށް އިވޭ. އެކަމާ ދޭތެރޭގަ އަފްލާތޫން ކީކޭތޯ ވިދާޅުވަނީ؟ އެއީ އެންމެވެސް އަޅާގަތީ އޭނަ އެ ރުއި މަންޒަރު ކަންނޭނގެ، ހިތާމާގެ މަންޒަރު. ދެން މީހުންނަކަށް ނޭނގޭނެ އޭނަ ރޮއްވަން އަހަރުން ކުރަން ޖެހުނު މަސައްކަތެއް. އެ އެނގޭނީ އެތަން ލޮލުން ދުށް ބަޔަކަށް. ވަރަށް މަސައްކަތުން އޭނަ ރޮއްވާފަ އެރީ. އެއީ ކަންނޭނގެ ދެން އެ ލަވަ ޓޮޕް ވަންގެ ގޮތުގަ ހިމެނިގެން ދިޔަ އެއް ސަބަބަކީ ވެދާނެ. ދެލޯ ފުރާ ކަރުނުން އިންތިޒާރުގަ ވީމޭ. ކަޓް، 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 ކަޓް. ކިހިނެއް؟ ކަރުނައެއް ނާދޭ. ގެންނަނީނު ކަރުނަ. ނާދޭ. ކަރުނައެއް ނާދޭ. އެހެން ރޯން ޖެހޭނެ މީގެ ފުދޭވަރަކަށް. ދެލޯ ފުރާ ކަރުނަ، ދެލޯ ފުރިގެން ކަރުނަ އަންނަން ޖެހޭނެ. ކިހިނެއް ހަދާނީ؟ ރޮވޭނެތަ؟ ރޮވޭނެ. ނުރޮވުނީނު. އެސިސްޓެންޓް ފިޔާ ގެނައިތަ؟ މޯތި. މީ އަހަރެމެން ނުރޮވޭ އެކްޓަރުންނަށް ބޭނުން ކުރާ އެއްޗެއް މީ. ރޮއްވާލާނަން. ބަލާ މީހުންނަކަށް ނޭނގޭނު ކީއްކަމާ އަހަރުން ކުރަނީކީ. ތިޔަކުން ވާނެކަމެއް ނޯންނާނެ. އަހަރެން މީ ހެދިކާ ހަދާ މީހެއް. ތީގެ ދިލަ ޖީޖީ މަ މިހިރީ މިހާރު އެއްގޮސް. ތި ރަނގަޅުވާނެ. މާ ރަނގަޅުވާނެ. ދެން ރޮވޭނެނު. ރެޑީ، ސައުންޑް. ކެމެރާ. އޯކޭ. ވަން، ޓޫ، ތްރީ، ކްލެޕް. ކަޓް، ކަޓް، ކަޓް. ދެލޯ ފުރާ ކަރުނައެއް ނާދޭ ދެލޮލަކުންނެއް. ދެން ކިހިނެއް ހަދާނީ؟ ދެން ހަދާނެ ކަމެއް އޮންނާނެ. މަޑުކޮށްލާ. ކަޓް، ކަޓް، ކަޓް. އެހާ ފޯރިއެއް ނޭރުވިއެއްކަމަކު ދޯ، ދަރުންދަމާ ކުޅެދޭނެ. ދަރުންދަމާ ކުޅެވޭ ދޯ ގައިގަ ތި ހޯދާ. އޭ ވެދާނެ އެމީހުންގެ ސަގާފީ ކަމަކަށް. އާ، ސަގާފީ ކަމެއް ވެއްޖެޔާ ވާނެ ހިފަހައްޓަން. ސަގާފީ ކަންތައް ޖެހޭނެ ދިރުވަން. ދެން ދަމާ. އައްސަލާމު ޢަލައިކުމް. ހާއި.